이제야 우리가 좋은 우리 단데 내 손을 꽉 잡아 괜한 놓치기 쉬우니 시간이 여기서 멈출 수 있게 내 이름을 크게 안녕하세요. 오늘의 데일리 룩입니다. 오늘은 날씨가 좀 좋아서 뭔가 피크닉 가는 느낌으로 제가 좋아하는 착장을 한번 입어봤습니다. 위에는 자라 반팔티랑 밑에는 크림색 와이드한 핀턱 팬츠 입어줬어요. 좀 날씨가 쌀쌀하다 보니까 폴로 니트를 위에 걸쳐주려고 합니다. 얘는 진짜 색깔이 너무너무 예뻐요. 버터레몬색 같은 느낌입니다. 오늘은 이렇게 입고 나갑니다. 벌써 쇼를 입어? 알았어, 나 집 가서 입어볼게.
Pro athletes out for a big win. They can be for everyone. We're making extravagance accessible. I am very American to be so wasteful. Promise and under-deliver? Excuse me? Clara from Hastings wants to do your outdoor bed idea. Now she expects their bed to be in the Louvre. So maybe you can find a nice spot for the mattress under the Mona Lisa. Good luck. 안녕하세요. 오늘의 데일리 룩입니다. 오늘은 셔츠가 입고 싶어서 폴로 셔츠랑 좋아하는 진청 스키니 그리고 요즘 날씨가 쌀쌀하다 보니까 요 가디건 위에 걸쳐주려고 들고 가려고요. 이 제품은 제가 직구한 제품인데 폴로 보이즈 라지 사이즈 제품이에요. 저는 이렇게 브라운으로 되어 있는 게 너무 마음에 들더라고요. 그래서 오늘은 그냥 깔끔하게 이렇게 입고 나갑니다. 100m 앞에 시속 80km 박수향 과속 단속 구간입니다. 600m 앞에 시속 70km 과속 단속 구간입니다. 80km입니다. 사실은 난 네 생각을 참 많이 해. 어쩜 그렇게 예쁜 건지. 이렇게 난 너의 웃음을 묘사하다 잠에 드는 게 자연스러워. 이렇게 난 매일 너 그리면 주황색으로 쓱 그리면 얼마나 행복한지. 안녕하세요. 오늘의 데일리 룩입니다. 오늘은 그냥 노카라 자켓에 안에 검은 티 입고 크림색 팬츠 입어줬어요. 오늘 이렇게 나가겠습니다. 1km 앞 3층 지하차도.
pretend I love it when you're mean to me. You're mean to me. You're mean to me. We could talk for hours in the nighttime till the stars fall out of the sky. I forget my own name when we're very thirsty today. Louise, your champagne is so special. I'm glad I got to really appreciate it. Good. Yes, she certainly appreciated it. The point is that... 안녕하세요. 오늘의 데일리 룩입니다. 오늘은 과제하러 카페를 가기 때문에 좀 편하게 입어줬어요. 뭔가 이렇게 입으니까 학교 가는 느낌이 살짝 드네요. 오늘은 폴로 가디건이랑 좀 진청 스킨이랑 포켓백을 들어줬습니다. 이 제품은 제가 직구한 제품인데 폴로 빅걸즈 엑스라지 제품이에요. 색상은 네이비 주문했습니다. 오늘은 이렇게 입고 나갑니다.